오, 충전기 좋아 좋아. 시가 생각보다 쪼만하네. 네, 톡. 오, 비싸 보인다. 네, 얼굴 많아요. 이건 49,000원. 근데 저게 더 비싸요. 여기 조그만데요? 이게 4만원. 이거 뭔데요? 충전기. 아, 이게 69,000원. 아, 좋아요. 아우, 조금 아쉬운 게 이 배터리 들어갈 자리가 없어요. 자리가 이 공구함에. 아, 대신 넣을 수 있는 거는 요 그냥 도라이바 뭐 이런 거. 이 배터리를 어디다 놓고 들고 다니라는 얘기. 그게 조금 아쉽네요. 아, 다른 거는 뭐 크게 없습니다. 너무 괜찮은데요. 한번 충전시키고 이따 한번 해보겠습니다. 여기 이 나무 두께가 한번 썰어보려고요. 한 소주병으로 이 정도 두께가 되는데 제가 한번 쓸어 보겠습니다. 옆면을 보시면 이 정도 소주병하고 대결하면은 일단은 조립을 먼저 한번 해볼게요. 이 배터리 톱이 얼마나 잘 쓸리는지. 어우, 작동은 잘 되네요. 자, 들어갈 때 일단 들어갔다가 자, 오, 너무 잘 잘렸어요. 이야, 지금 보시면 날보다 날만한데 날이 거의 12cm, 13cm 밖에 안 돼요. 실질적으로는. 한 번 더 잘라볼게요. 어우, 멋있죠?
오일을 바르고 하면 훨씬 좋겠어요. 오일을 첨부를 하면, 이게 오일을 하니까 조금, 오일을 하니까 이게 좀 늘어나요. 또 다고 한다면 참 괜찮을 것 같아요. 보시면, 이렇게 가지 같은 거는 이렇게 지금 제 한 팔뚝 두께 돼요. 네, 팔뚝 두께 되는데 손목 두께, 손목 두께 되는데, 손목 두께 정도는 우습게 잘리네요. 잘 잘립니다. 이렇게 큰 나무를 욕심부려서 자르려고 하지 말고 이렇게 손목 두께 정도, 네, 자르는 용도는 아주 그만인 것 같아요. 이 정도 두께까지는 잘 나가는 것 같습니다. 좀 열이 받는데 괜찮은 것 같습니다.